아, 청양고추 무조건이죠? 맛있다. 불편하시죠? 몰랐죠? 맛있어. 너무 불편하게. 어머, 왜 이렇게. 왜 그런 거 갖고 계세요? 아니야, 나는 저 오히려 이쪽으로 올 수 꺾을 있어요. 오빠 편하게 하세요. 넣어야 돼. 넣어야 맛있어. 음식 전복회, 전복 와플, 그리고 초코 브라우니. 약간 매콤해지는데요? 너무 괜찮다, 아침부터. 너무 맛있어. 어제형 보고 뭔가 우리가 주문이랑 나가는 거가 미스가 생겨서 맛있다. 마지막까지 어제 손님들은 어땠어? 추워하셨어. 추워요. 추웠구나. 추웠어요. 바람이 엄청 불어가지고. 오전엔 괜찮다가 딱 영업 시작하려니까 바람이 그리고 웃긴 건 영업 딱 끝나니까 바람이 멎었어. 맞아요. 진짜. 좀 그래. 딱 바람 부는 날이었구나. 네. 어제형 그러고 뭔가 우리가 주문이랑 나가는 거랑 미스가 생겨서 진짜? 마지막까지. 한 테이블이 거의 끝날 때까지 음식을 못 받은 거야. 진짜? 그래서 노래를 더 했어요, 저희가. 죄송했어 되게. 음식 서버 해드리느라고. 우리가 막 서빙하면서 한 사람은 그러니까 이게 봐야 돼. 못 받는 팀이 보여. 네. 네. 봐야 돼, 봐야 돼. 서 있으면서 한 명은 봐야 돼. 내가 그 역할인데. 나 이런 필요한 거 거거든. 같긴 해요. 필요한 거 같아요. 역할이 진짜 커요. 맞아. 지배인이 그런 거 하는 거야. 지금 모두가 정신이 없지. 맞아. 진짜. 어디 갔는지 모르잖아. 어제 인기 있었던 건 뭐야? 저는 저녁에는 브라우니가 브라우니. 잘 나가더라고요, 저녁에는. 야 오늘 비가 온다는데 비 안 올 것 같은데? 완전 찡찡한데요? 오후부터 오는 걸로 돼 있던데 한 60%? 언니는 오늘 바다 안 나가? 응, 오늘 풍랑주의보가 떠가지고. 아, 진짜. 근데 신나 보이네, 언니? 아, 풍랑주의보가 떴네. 아, 정말 마지막 날인데 너무 아쉽다. 언니 진짜 왜 이렇게 웃겨요? 왜 질색팔색해, 언니? 아니, 너무 너무 좋아서. 난 너무 좋아. 어제부터 언니가 너무 좋아. 나 진짜 맨날 연락할 것 같아요. 매력에 반해버렸어. 뭐야, 너 내 번호 따겠다는 거야? 당연하지, 언니. 전화번호도 아직 안 땄는데 연락을 하겠다고. 안 돼. 이미 하고 있거든요, 제비. 소연이도 따드릴 거야? 안 돼, 언니. 심심해요. 미쳐, 언니 없으면 안 돼, 이제. 내 인생에 안 돼. 안 된대요, 언니 없으면. 아, 왜 부담스러워, 언니?